1. 땅은 형체가 없고 공허하며 어두움이 깊음의 표면에 있으며 1. 하나님의 영은 물들의 표면에서 거니시더라 2. 하나님의 영은 물들의 표면에서 거니시더라 2. 하나님의 영은 물들의 표면에서 거니시더라 2. 하나님의 영은 물들의 표면에서 거니시더라 3. 어두움이 깊음의 표면에 있으며 하나님의 영은 물들의 표면에서 거니시더라 3. 하나님의 영은 물들의 표면에서 거니시더라 4. 땅은 형체가 없고 공허하며 어두움이 깊음의 표면에 있으며 하나님의 영은 물들의 표면에서 거니시더라 4. 하나님의 영은 물들의 표면에 있으며 하나님의 물들의 표면에서 거니시더라 4. 하나님의 물들의 표면에게 있으며 하나님의 물들의 표면에서